আজকে যে আমার লগে অত বড় দুর্ঘটনা ঘটি যিবো, আমি তো ভাবতেই পারছি না। So hey guys, আমি দিয়া, welcome back to my new mini vlog. So guys, আমার লগে কিতা এমন অইছে, যদি জানতে চাও, এন্ড অবধি ভিডিওটা দেখিও, স্কিপ না করিয়া। গাইজ, তোমরা যারা যারা প্রথম থেকে আমার ভিডিও দেখো, তোমরা জানো আমি সিলেটি ভাষায় কন্টেন্ট বানাই, প্লাস হিন্দিতেও কন্টেন্ট বানাই। যেহেতু আমি একটা ডিজিটাল ক্রিয়েটার, তাই সব ধরনের ভিডিও আমি বানাইবার চেষ্টা করি। আর গাইজ, আমি চাই না যে আমার ফলোয়ার্সরা একঘেয়েমি অইতো না, যে বোরিং ফিল করতো না, এর লাগি আমি নতুনত্ব আনার চেষ্টা করি। সো তোমরার আমার ভিডিও কিরকম লাগে কমেন্টে জানাইও। সো প্রথমে না অনেক বেশি বৃষ্টি দিছে, আমরা ভাবছি হয়তো আমরা শনবিল গিয়া ভিডিও শ্যুট করতে পারতাম না, ফটো উঠতে পারতাম না। আর ওরকমই আমি তো যাইরাম basically video shoot করার লাগি। সো আমি ভাবতে পারছি ভিডিও শ্যুট করতে পারতাম না। এরপরে দিকে দেখি না, বৃষ্টিটা থামাইছে। তারপরে দেখি রাস্তাটা দেখিয়া না গাইজ, আমার অত ভালা লাগছে, কিতা কইতাম। তারপরে দেখি আমার পাপারে কইছি, "পাপা, গাড়িটা থামাও, কয়টা ভিডিও শ্যুট করি।" সো গাইজ, আজকের আউটফিট আমার কিরকম লাগছে কমেন্টে জানাইও। আর তোমরার সাথে কথা কইতে কইতে, গল্প করতে করতে ফাইনালি আমরা শনবিল পৌঁছি গেছি। সো গাইজ, আমি শনবিল যাইবার পরে আমার পাপার সাথে একটা ভিডিও আপলোড করছি। তোমরা খুব ভালোবাসা দিছো, খুব ভালোবাসা দিছো। আর একটা মানুষে কমেন্ট করছে, "শনবিল না দুবাই।" দেখতে পারে এটা শনবিল, তারপরেও দুবাই কইছে। মানে কিতা কইতাম, আমার কিছু কওয়ার নাই, মানে কুছ ভি। তো গাইজ, আমরার আইয়া খুব ভালা লাগছে। আর যেহেতু কমেন্ট পড়িয়া নানি আমার অত হাসি পাইছে, আমি কিতা কইতাম। সো গাইজ, নাও চলাত গিয়া যে আমার লগে ওরকম অইবো, আমি তো ভাবতেই পারছি না। তারপরে দিকে আমরা নাও চলাত গিয়া তো আমি খুবই খুশি আছলাম, খুব এক্সাইটেড আছলাম। তারপরে দিকে গাইজ, আমি না একটা ভিডিও শ্যুটের লাগিয়া এরকম আমি দাঁড়াইছলাম, আর আমার পাওটা ফসকিয়া নানি আমি পড়ি গেছি। আর গাইজ, একটা কথা কিতা জানো নি, আমি উচার থেকে নিচে চাইতে পারি না, আর আমার পাওয়ে কাঁপে। আর জানি না তোমরা কার কার এরকম সমস্যা আছে, বাট আমার আছে। তো গাইজ, আমি যে এরকম পড়ছি, অনেকে দেখিয়া অনেক মজা পাইছে, অনেক ভালা লাগছে তারার, আর কেউ কেউ দেখিয়া অনেক দুঃখ লাগছে। এনিওয়ে গাইজ, তোমরাও কিতা ভাবরায় শনবিল আইতায়? সো গাইজ, না ভাবিয়া না শুনিয়া স্ক্রিনে দেওয়া নাম্বারটায় কন্ট্যাক্ট করো আর ঝটাপট বুকিং করিলাও। সো গাইজ, আমি বুকিং নাম্বার নিচে দিয়া দিছি, আর যারা যারা আমার ভিডিও দেখিয়া তোমরা কন্ট্যাক্ট করবায়, তারা 10% ডিসকাউন্ট পাই যিবায়। সো আর কিচ্ছু কইতাম না গাইজ, আজকের ভিডিও অতটুকুই। ভালা লাগলে like, share, comment করিও। দেখা অইবো নেক্সট জাগায়, নেক্সট ব্লগে। বাই।